약보다 효과죠. 기침 빨리 멈추는 물의 정체. 추워지면 밤마다 기침 때문에 잠 못 자죠? 기침 빨리 줄이고 싶다면 미지근한 물에 꿀 한 스푼 넣어 마세요. 꿀이 목을 코팅해서 자극을 막고 기침 반사를 억제합니다. 펜실베니아 주립대 연구에서는 기침약 덱스트로메토판보다 꿀이 더 효과적이라고 나왔어요. BMJ 논문에서도 꿀이 기침 횟수 정도 모두 감소시킨다고 확인됐죠. 꿀은 항균 성분이 있어 면역력까지 올려줍니다. 다만 하루 한 스푼 이하. 당뇨는 의사 상담 필수. 그리고 1세 미만 영하는 절대 금지. 기침 날 때 약보다 먼저 꿀물 기억하세요.